มาแล้วพี่น้อง มาแล้ว ถึงหลังเวทีหมอลำใจเกินร้อยแล้ว วันนี้อยู่ที่ราศีสไลด์ค่ะ ศรีสะเกษอีกมื้อหนึ่ง โอ้ ฮะ เกิดหยังขึ้นบัดเนี่ย แพรสวัสดีค่ะ เอ้า แม่รัฐไปไสค่ะ แม่รัฐพายายไปหาหมอ ป๊าด วันนี้แม่รัฐบ่เข้ารอบ แม่แตนเข้ารอบ ว้าย กำลังสิเปิดหัวคลิปว่า วันนี้อยู่ครัวแม่รัฐซั้นเด้ แม่รัฐพายายไปหาหมอขอนแก่น เพิ่นสิผ่าตัดมื้ออื่น ไปผ่าตัดมื้ออื่น เบิ่งครัวซอยนุ่นค่ะ ไผไปรับแม่มาค่ะ พี่ดอนกับแม่รัฐ พี่ดอนส่งแม่รัฐแล้วก็รับแม่มาด้วย อยู่ที่บ้านพัก จ้า ป๊าด จวดมากเลย โอ้ วันนี้เราอยู่ครัวแม่แตนนะคะ บ่แม่นครัวแม่รัฐเด้อพี่น้องเด้อ ป๊าด ได้ยินนะเพิ่นอัน พี่ดอนเว้า แต่ว่าแนนบ่รู้ว่าอัน เมือรับแม่มื้อใด แนนเข้าใจว่าเป็นประมาณวันที่ 2 ประมาณนี้แหม 2 มิถุนายนประมาณนี้ จำบ่ได้ วันที่ 16 พุ้นละ แล้ววันนี้หมอเพิ่นเลยลัดคิวให้ จ้า วันที่ 31 โอ้ พาเราไปแต่เช้า ค่ะ ข้ามคืน แต่ว่า แม่มาจักมื้อบัดนี้ แม่ก็สิมาฮอดวันที่ 4 สิไปเล่นบ้านน้องจ้อนเด้อ เฮาเข้าบ้านวันที่ 6 บ่นี่ล่ะ ถ้าแนนจำบ่ผิด เฮาก็จะโง่เมือสารคามอยู่นะคะ ป๊าด วันนี้แม่ทำกับข้าวเรียบร้อยแล้วด้วย จ้า เรียบร้อย เดี๋ยวอีหล่าสิพาพี่น้องไปเบิ่งกับข้าวแม่แตนมื้อนี้ โอ้ เบิ่งคนทางหลังนำเด้อลูกเอ้ย ตานั่งกินน่ะ อยู่อัน ได้ห่มสามสายอยู่ นั่งจุ้ยอยู่ เพียพี่น้อง สนามหญ้าอีกแล้ว ประทับใจอีกแล้วมื้อนี้ ถืกใจ ถืกใจหลาย เดี๋ยวพามาดูนะคะ ครัวแม่แตนเด้อ มื้อนี้เด้อพี่น้อง ตำบักหุ่งเฮาก็ตั้งฮ้านไว้เรียบร้อย เป็นปกติของเฮาอยู่แล้ว วันนี้แม่ทำอะไรนะ วันนี้แม่ทำไข่เจียวบ่ ว้าว อร่อยมาก ไข่เจียว หนูกินกี่รอบแล้ว เอาเพิ่งมา หนูเพิ่งมา แล้วก็อันนี้อะไร อ๋อ อันนี้แบ่งไว้ให้พี่คอนวอยนะคะ ข้างหน้านี่ก็มีน้ำแข็ง มีผัก แต่ว่าบักแอปเปิ้ลหน่วยหนึ่งนี่ของไผนอ น้ำพริกกะปิแม่อยู่ไหน นี่บ่ หม้อใด แม่นอยู่บ่ คือหม้อใหญ่แท้ บ่แม่น อันนี้หม้อม่าเขา หม้อใดแม่ หม้อใด หม้อใดเท่านี้ แม่ใส่น้ำพริกกะปิแม่ หม้อใดน่ะบัดนี้ ไหน โอ้ยพี่ ใส่เอามาทัศนะดูละ ระวังความละเอะกะได เปิดฝาหม้อออก เปิดหม้อไม่มี ใส่น้ำพริกกะปิ น้ำพริกกะปิ แล้วก็มีไข่เจียว แล้วก็มีผักจุกๆ พี่ดอนจวดมากเลย ไปรับแม่ ย่า ผักเลิศแฮง แต่ว่าบักแอปเปิ้ลหน่วยหนึ่งนี่ของไผนี่ ไม่รู้ เดี๋ยวเซ็ตมหาโจรเด้ ว้าว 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 เวทีของเราก็ 80% แล้วนะคะ เหลือติดตั้งฉาก สถานที่กว้างขวางอีกแล้ว พี่น้องเอ้ย ประทับจิตประทับใจค่ะ ว่าเป็นสนามหญ้านี่ บรรยากาศมากหลาย อันใดก็ค่ะ เอาถามเบิ่งตัวผู้สาวบ้านใด อย่าว่าผู้สาวผู้สาวเด้อ แม่ยังเป็นน้องเด้อ ไอ้สีเล่าคันบ่ถือกัน อีแม่ให้นี่ แล้วกินข้าวบ่แซ่บรถตัว โอ้ คักหลาย วันนี้พี่บอยไปไหนแม่ พี่บอยไปทำธุระที่กรุงเทพค่ะ ไปทำธุระ ไปออกรายการอะไรก็ไม่รู้ แม่ไม่รู้ค่ะ แม่จำไม่ได้ มันอาจจะชื่อยาวหน่อยนึง จ้ะ วันนี้พี่บอยไปงานคู่ ไปงานไลฟ์ของใครนี่แหละ หนูจำไม่ได้ ขออภัยด้วยนะคะ เพราะว่าหนูคานอน ของแม่ตอกแตก ใช่ไหม ของแม่ตอกแตก แต่ว่าหนูนอนไงนะ ยามกลางเว็นหนูบ่ได้เบิ่งหยัง นี่ก็ยังนอนเมื่อนตาบ่ขึ้น นอนแล้ว เฮาอันออกงานนั่น ลากยาวมา โอ้ ตั้งแต่พุ้นเนาะแม่ ตั้งแต่อันปลายเมษามาจนเท่าเดี๋ยวนี้ คือพฤษภานี่คือออกงานเต็มทุกวันทุกวันเลย ออกงานเต็มเดือนเลยค่ะเดือน แม่น พฤษภา แล้วก็ มิถุนาก็ยังหลายอยู่ เฮาถืกช่วงพายุเข้าพร้อมเนาะแม่เนาะ จ้ะ พายุเข้าบัดทีนี้เด็กน้อยกับเหง้า ชุดกับส้ม หัวหน้าเลยว่า เดี๋ยวเดือนหน้านี่สิหามื้อหยุดให้ซักชุดอยู่ว่าซั่นเด้ ก็สิได้ซักเสื้อซักผ้าแล้วบัดนี้ โอ้ย แม่ก็นั่งเซาฮ่มอยู่นี่ รับส่ง 2,000 2,000 ครั้ง เพจไหนพี่นนท์ เพจครัวหมอลำ โอ้ เพจของพี่นนท์ ตอนนี้มีเพจครัวหมอลำใจเกินร้อยด้วย มีเพจแม่แตนใจเกินร้อย มีเพจครัวแม่รัฐพร้อมบ่เดี๋ยวนี้ แม่นต้อง แม่น มีแบบ ของแม่รัฐ ใช่ไหมคะ เพจครัวหมอลำ เออ เพจครัวหมอลำใจเกินร้อย พี่น้องกดติดตามให้แหน่เด้อ โดยแม่รัฐนะคะ กะสิมีช่องทางการติดตามให้พี่น้องได้รับชม แล้วก็อันแผนกเบื้องหลังทีมงานเวทีเฮา เครื่องเสียงเฮาจังซี้กะมีของน้องนัดเนาะ น้องนัดก็มีเพจให้พี่น้องได้ติดตาม มื้อใดอันรถติดลมจังซี้ เพิ่นก็สิไปถ่ายหม่องมันขี้ตมมันตะลุยตะลุยให้เบิ่ง แล้วก็เพจของศิลปินหลายๆคน เพิ่นว่าอัน เพิ่นเปิดเพจมาอันบ่พออาทิตย์คนติดตามเพิ่นบักหลาย เพิ่นดีใจว่าซั่น ก็เลยว่าพี่น้องก็อยากเห็นนั่น ในส่วนของอันเวทีพร้อมเนาะ ในตัวศิลปินพี่น้องก็อยากเบิ่ง แล้วก็เพจหลักก็คือเพจคณะหมอลำใจเกินร้อยเด้อพี่น้องเด้อ เดี๋ยวนี้แม่ก็ทำเพจเหมือนกัน ทีแรกแม่เฮ็ดช่อง YouTube เนาะ ช่อง YouTube หมอลำแม่แตนใจเกินร้อยค่ะ เพจก็ชื่อเดียวกันบ่ เพจก็ชื่อเดียวกัน พี่น้องก็ไปกดติดตามนะคะ วันนี้ไลฟ์สดหรือยัง เพจแม่แตนเพจ ไลฟ์แล้ว ไลฟ์แล้ว ไปอะไรนะ ไปกู้หอม ไปกู้หอมนำเขาเจ้า เขาเจ้าให้หอมมา ปาด ใส่ มาหอดไปกู้หอมนำซอยเขาเจ้า ปาดพุ้นนะ เขาก็เลยให้หอมมา โอ้ ใจดี ใจดีเจ้าของ หอมแดง อีแม่ไปเอาหอมแดงมา แม่หอดกำลังเขาเจ้ากู้สิแล้วล่ะล่ะ ยังมีสองสามแปลง เขาเจ้าลกไว้ไว้ วับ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 ไป ลกมัดไว้ มัดไว้คือกานี่ สุมไว้ สะอ่อนเพิ่นเนาะ แม่น ปีใด ปีก่อนพุ้นนี่เฮามาลำแหม เพิ่นอันเฮ็ด มาลำงานหอมแดงเด้ เออ งานหอมแดง เพิ่นมัดอันเป็นปุ่มทางหนึ่งทางเหนือ ก็เฮ็ดเป็นมาลัยมาคล้องเฮาแหม เฮ็ดดีดี แล้วก็เพิ่นสิเอาอันต้นอันใบมันน่ะมาสานเปียแม่นบ่แม่ แล้วก็มาคล้องให้เฮา แล้วเราปาด เพิ่นคือเฮ็ดดีแท้ ทั้งหอมทั้งกระเทียม ช่วงนั้นเฮามา ช่วงนั้นมันเพิ่งงามหอมแดงมันก็เดือน แม่น เดือน เอ้า มีนา รถอัน เดือนมีนา รถอันครัวเฮาแหม มีแต่หอมแดงอ้อยต้อยเต็มอยู่กระบะแหม จั่งว่าอันคือดีแท้ซั่นดอก พี่น้องเอาให้ ช่วงนั้นคือบ่อึดเลย กินหอมแดงนี่คือแบบ แล้วมันช่วยอันต้านหวัดด้วยนะ หอมแดงน่ะ มันดีมาก กระเทียมหนึ่ง ดีหลาย จั่งว่านั่น ยิ้มงามเลยแม่ ว่า เบิดงามเท่านี้แหละค่ะ ยิ้มงามๆ อย่าต่อยเด้อ ไอ้สีต่อยไปแล้วดอกหนึ่งนั่น เบิดงามเท่านี้แหละ อ๋อ เราเป็นคู่ปรับกันกับไอ้สีเขา ไอ้สี คันมื้อใดแม่นบ่อนให้ไอ้สีเรากินข้าวบ่แซ่บ ผู้สาวบ้านใดนั่นถามข่าวเพิ่นแหน่พะนะ บ่ได้สิว่า ดีเถอะ สาวใดเกิดก่อนแมงพุ้นตัว ดีแท้ที่สี มา มาพี่น้อง มาเด้อ มื้อแลงอยู่ที่อำเภอราศีสไลย ศรีสะเกษอีกคืนหนึ่ง เฮาอยู่ฮอดมื้ออื่นแม่นบ่ ศรีสะเกษแม่ แม่น อยู่มื้ออื่นแล้วเฮาไปไสเริ่ม บ้านโนนคูน เฮืออยู่ ยับย้ายไปบ่ไกลค่ะพี่น้อง แม่บ่ฮู้คือกันนี่ก็ได้ เฮาต้องรออัปเดต นี่ก็อัปเดตคิวงานมื้อต่อมื้อคือกัน เพราะว่าสถานการณ์เฮามันก็ยังบ่ปกติเนาะแม่เนาะ จ้ะ โอเค พี่น้องมาให้กำลังใจแหน่เด้อ พี่นนท์ เราอยู่ที่ไหนนี่ โรงเรียนบ่นี่ ที่ว่าการ อบต. อบต.สร้างปี ฮ้านเฮาตั้งอยู่ลานหน้า อบต.สร้างปี อยู่ในโต อบต.เลยค่ะ เป็นลานหญ้านุ่มๆจังซี่เลย พี่น้องมาให้กำลังใจแล้วก็มานั่นแหน่เด้อ มาหาแม่แตนแหน่เด้อ ฝากเพจแม่แตนใจเกินร้อย แม่นบ่ค่ะ ค่ะ แล้วก็ช่อง YouTube ครัวแม่แตนใจเกินร้อยด้วยนะคะ พี่น้องอย่าลืมไปกดติดตาม แล้วก็ครัวหมอลำใจเกินร้อย บายแม่รัฐด้วยนะคะ พี่นนท์กับแม่รัฐค่ะ พี่นนท์กับแม่รัฐทำด้วยกัน ถ่ายยองแยงยองแยงอยู่สองคนนั่นแหละ โอเค พี่น้องพ้อกันมื้อแลงเด้อค่ะ บ๊ายบาย